이 바닥이 편백나무로 지금 깔려 있습니다. 쿠션이 푹신푹신해요. 여기는 정말 비가 온 뒤라 축축하기도 하고 습기도 있지만 또 시원해요. 장성에 와야만 볼 수 있는 숲길 체험인가요? 정말 고즈넉합니다. 사색의 길일 것 같아요. 저기 도시에서 고민, 걱정, 근심 했던 것들 다 내려놓고 생각을 정리하면서 걷기 참 좋습니다. 이 발소리 들리죠? 정말 월화수목금토일 아둥바둥하면서 살아왔던 게 언제인가 싶네요. 자, 여기 꽃도 보입니다. 이게 지금 무엇인가요? 이게